އަޅުގަނޑުމެންގެ ކާފަ އިސްޙާޤުގެ މައްޗަށް ސަލާމް ލައްވާށި. ﷲގެ ނަބިއްޔާ، ﷲގެ ރަސޫލް. އަޅުގަނޑުމެންނަކީ ކަލޭގެފާނު ދަރިކަލުން ޔަޢުޤޫބުގެފާނު ދަރިން ކާފާ. އިސްޙާޤުގެފާނު ތަހުލީލު ވިދާޅުވެފާ، އިސްރާއީލުގެ ދަރިންނަށް މަރްޙަބާ ވިދާޅުވި. މިތިބީ ކާފާގެ 12 ދަރިން. އަޅުގަނޑަކީ އެންމެ ދޮށީ ދަރި. ނަމަކީ ރައުބައިން. އަޅުގަނޑާ އަދި އަޅުގަނޑާއެކު މިތިބަ ފަސް ބޭންގެ މަންމަޔަކީ ލާޔާ ބިންތު ލާބާން. އިސްޙާޤުގެފާނު ރައުބައިނަށް އޯގާތެރިވެވަޑައިގެން. އަޅުގަނޑަކީ ޖާދް. އެއްބަނޑު އެއްބަފާ ކޮއްކޮއަކީ އަޝީރް. ބައްޕަ ޔަޢުޤޫބަށް އަޅުގަނޑު ލިބުނީ ލާޔާގެ ޖާރިޔާ ޒުލްފާގެ ކިބައިން. އަދި އަޅުގަނޑަކީ ދާން. މީނީ އެއްބަނޑު އެއްބަފާ ބޭބެ ނަފްތާލީ. ބައްޕަ ޔަޢުޤޫބަށް އަޅުގަނޑު ލިބުނީ ރާޙިލް ބިންތު ލާބާންގެ ޖާރިޔާ ބިލްހާގެ ކިބައިން. އަދި އިސްޙާޤުގެފާނު ދާލަށް އޯގާތެރިވެވަޑައިގެން. ލޯބިވާ ބައްޕާ، ﷲ އެކަލާނގެ ރަޙްމަތްފުޅާ ބަރަކާތުގެ ނަޒަރުން ކަލޭގެފާނަށް ބައްލަވާ ވޮޑިގަންނަވާ. މިތިބީ އަޅުގަނޑުމެންގެ ދަރިންނާ ކާފަ ދަރިން. އެ އެންމެންނަށްޓަކާ ﷲ އަށް ދުޢާ ކޮށްދެއްވާ. އިސްޙާޤުގެފާނު ވިދާޅުވި، އަޅަމެންގެ ވެރި ރަސްކަލާނގެ، އަޅަމެންގެ ތެރެއިން އިޙްސާންތެރިވި މީހުންނަށް އިޙްސާންތެރިވެ ވޮޑިގަންނަވާ، ކުށްކުރި މީހުންނަށް މާފު ދެއްވާނދޭ. ލޯބިވާ ކާފާ، ކަލޭގެފާނު އަޅުގަނޑުމެންނާއިގެން ސަހަރާގަ ދަތުރުފުޅު ކުރައްވާ ބޮޑުބޭބެ އިސްމާޢީލްގެ ރަށަށް ދިޔުމަށް ގަސްތު ކުރައްވައިފިން، މައްކާގާ ހުރި ގެފުޅަށް ޙައްޖުވުމަށްޓަކާ. ކީއްވެތޯ ކަލޭގެފާނުގެ ބައްޕާފުޅު އިބްރާހީމް މައްކާގާ ހުރި ފަދަ ގެއެއް ޙަބްރޫނުގާ ބިނާ ނުކުރެއްވީ؟ އިސްޙާޤުގެފާނު ވިދާޅުވި، މާތް ﷲ އެކަލާނގެ ގެފުޅު ހުންނަވާތަން އިބްރާހީމްގެފާނަށް ދައްކަވާ ހާމަކޮށްދެއްވި. އަދި އިބްރާހީމްގެފާނަށާ އިސްމާޢީލްގެފާނަށް އެންގެވި، ޠަވާފު ކުރާ މީހުންނަށާ އިޢުތިކާފު ކުރާ މީހުންނަށާ ރުކޫޢުކޮށް ސަޖިދަ ކުރާ މީހުންނަށްޓަކާ ގެފުޅު ޠާހިރު ކުރެއްވުމަށް. ﷲ ހުރިހާ ތަނެއްގާ ވޮޑިގެންވޭ. އެއީ އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ. އަޅުގަނޑުމެން ކޮންމެ ދިމާޔަކަށް ކުރިމަތިލިޔަސް އެ ދިމާއެއްގާ ﷲ ވޮޑިގެންވޭ. އުޑުތަކާއި ބިން އެކަލާނގެއަށް ތަނަވަސް ނުވާއިރު، މުއުމިން އަޅާގެ ހިތް އެކަލާނގެއަށް ތަނަވަސް. މުއުމިން އަޅާގެ ހިތަކީ ﷲގެ ގެ. އެއީ ﷲގެ ޒާތުފުޅު މަތިވެރި ކުރެވޭ ތަން. ކަންތައް ވަނީ މިހެންކަމަށް ވާއިރު، އަދި މައްކާގާ އެވާ ގެފުޅަކީ މީސްތަކުންނަށްޓަކާ ލައްވާފާވާ ރަމްޒެއް. އެތާގާ އެބައިމީހުން ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، އެކަކު އަނެކަކާއި ބައްދަލުކޮށް ހަދާ، ﷲގެ ޝަރީޢަތްތައް ހާމަކުރުމަށާ، ﷲގެ މަތިން ހަނދުމަކުރުމަށްޓަކާ ކަނޑައެޅިގެންވާ ދުވަސްތަކެއްގަ. ވީމާ ކާފާފުޅާ، ކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބުރަ ނުކުރެއްވުން ރަނގަޅުވާނެ. އަދި މައްކާގާ ހުރިފަދަ ގެފުޅެއް ޙަބްރޫނުގާ ބިނާކުރެއްވުން ރަނގަޅުވާނެ. އަދި މީސްތަކުން ޙައްޖުވުމަށް އެތަނަށް ދިޔުމަށް ގޮވާލައްވާ. އިސްޙާޤުގެފާނު ވިދާޅުވި، ދަރިފުޅާ، އިބްރާހީމްގެފާނު އެކަން ކުރައްވާފާވަނީ އެކަލޭގެފާނު އަމިއްލަފުޅަށް ފެނިވަޑައިގެން ގޮތަކަށް ނޫން. އެކަން ކުރެއްވީ މާތް ﷲ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ގޮތަށް. އެކަމުގާ އެކަލޭގެފާނު މާތް ﷲގެ އަމުރުފުޅަށް ކިޔަމަންވެވަޑައިގެން، މައްކާގާ ހުރި ފަދަ ގެފުޅެއް ޙަބްރޫނުގާ ތިމަންކަލޭގެފާނަކަށް ބިނާއެއް ނުކުރެވޭނެ. މީސްތަކުންނަށްޓަކާ ބިނާކުރެވުނު ފުރަތަމަ ގެފުޅަކީ މައްކާގާވާ ޢާލަމްތަކަށް ހިދާޔަތެއް ކަމުގާ ލައްވާފާވާ ބަރަކާތްތެރި ގެފުޅު. ޔަޢުޤޫބްގެ ދަރިންނޭ، އަޅުގަނޑު ކައިރި ވަޑައިގަންނަވާ. އަޅުގަނޑު މި ގޮވާލަނީ ޚާއްޞަކޮށް އިސްރާއީލްގެ ދަރިންނަށް. އަޅުގަނޑު ކައިރި ވަޑައިގަންނަވާ. ތިޔަބޭފުޅުންގެ ކާފާފުޅު އަރިހުގަ ދެއްކެވި ވާހަކަތައް އަޅުގަނޑު އަހައިފިން. ކާފާފުޅު ތިބޭފުޅުން ޤަދަރު ދެނެވަޑައިގަންނަވާ. އެކަމަކު އަލީސްގެ ބޭފުޅުން ކުރިފުޅުމަތީ ތިޔަބޭފުޅުން އެދިވަޑައިގަންނަވާ ކަންތައް ކޮށްދެއްވަން ކެރިވަޑައި ނުގަތީ. ތިޔަބޭފުޅުންގެ ބައްޕާފުޅަކީ ނަބިއްޔެއް އަދި ރަސޫލް ބޭކަލެއް. ހުވަފެންފުޅުގައި ﷲގެ ޙަޟްރަތަށް ކަލޭގެފާނު ވަޑައިގެން، އެހެންވެ ކަލޭގެފާނަށް އިސްރާއީލޭ ކިޔުނު. ވީމާ އެކަލޭގެފާނަކީ ﷲ އިޚްތިޔާރު ކުރެއްވި މާތް ބޭކަލެއް. އެހެންވީމަ ޔަޢުޤޫބްގެފާނަކީ އަލީސް ފަދަ ބޭކަލެއް ނޫން. އަލީސްއަކީ ޝިކާރަ ކުރާ ކެޔޮޅެއް، ބަދަވީ މީހެއް. އެއީ ﷲ އިޚްތިޔާރު ކުރެއްވި މައުޞޫމް ރަސޫލެއް ނޫން. ވީމާ އެ ދެބޭކަލުންގެ ދެމެދު ހުރި ތަފާތު ވަރަށް ބޮޑު. ހަމަ އެފަދައިން އިސްމާޢީލްގެފާނުގެ ދަރިން ވެސް ތިޔައީ ނަބީކަން ވާރުތަ ކުރެއްވުމުގަ ތިން ދަރަޖަ އުފުލި މަތިވެރި ކުރެއްވިގެންވާ މާތް ބައެއް. ތިޔަ ކުދިންގެ ބައްޕާފުޅަކީ ޔަޢުޤޫބް. ކާފާފުޅަކީ އިސްޙާޤް، އަދި މުނިކާފާފުޅަކީ އިބްރާހީމް. ނިކަން އެހެން މީސްތަކުންނަށް ބަލާލަބަލަ. ދެން ތިޔަ ކުދިންނަށް ބަލާލަބަލަ. މާތް ﷲ ދުނިޔޭގެ އެހެން ހުރިހާ މަޚްލޫޤުންނަށްވުރެ ތިޔަބޭފުޅުން މާތްކުރެއްވި. ތީ ﷲ ޚާއްޞަ ކުރެއްވި ބައެއް. އަދި އެކަލާނގެ ލޯބިވެވަޑައިގަންނަވާ ބައެއް. އަދި ކިއެއްތަ ބަލާޣާތްތެރި ޢިބާރާތުން ނަމަ އަހަރެން ބުނާނީ ތީ ﷲގެ ދަރިންނޭ. ތިޔައީ ނޫރު ލިބިގެންވާ ދަރިފަސްކޮޅެއް. ވެރިކަމުގެ ދަރިފަސްކޮޅެއް. އަދި ރަސޫލުކަމާ ނަބީކަމުގެ ދަރިފަސްކޮޅެއް. ﷲ ތިޔަކުދިންގެ ބައްޕާފުޅު ޔަޢުޤޫބަށް ވަޢުދުވެވޮޑިގެންނެވި. އަދި އޭގެ ކުރިން އިސްޙާޤާއި އިބްރާހީމްގެފާނަށް ވަޢުދުވެވޮޑިގެންނެވި. ތިޔަކުދިންގެ މައިކަށިން ވަރަށް ގިނަ ޤައުމުތައް އުފައްދަވާނެ ކަމަށް. އުޑުތަކުގައިވާ ތަރިތައްހާ ގިނަވާނެ، އަދި ކަނޑުގެ ވެއްޔަށްވުރެ ގިނަވާނެ. އަޅުގަނޑަށް ހީވާ ގޮތުގައި މި ދަރިފަސްކޮޅަކީ އިޚްތިޔާރު ކުރެވިގެންވާ މާތް ޤައުމެއްގެ ބައެއް. ދުނިޔޭގެ އެހެން ހުރިހާ ޤައުމުތަކެއްގެ މީހުންނަށްވުރެ މާތްވާނެ. އެއީ ﷲ ލޯބިވޮޑިގަންނަވާ ބައެއް. އޭ ވާހަކަ ދައްކާ މީހާ! މިހާރު ކަލޭގެ ވާހަކަތައް މާ މައްޗަށް ގެންގޮސްފި. ކަލޭ ބުނަން ތިއުޅެނީ ކީކޭ؟ ކަލޭ އަހަރެމެންނަށް ތިގޮވީ ތިޔަ ފޮނި ބަސްތަކުން އަހަރެމެންނަށް ތާރީފް ކުރަންތަ؟ އޭނާގެ ވާހަކަ ނިމެންދެން މަޑުކޮށްލާ އަޚުންނޭ. ޔަހޫޒާ ދެންމެ އެބުނީ ޙިކުމަތްތެރި ތެދެއް. އަޅުގަނޑުގެ ވާހަކަ ނިމެންދެން ކެތްކޮށްލައްވާ. ޔަހޫޒާ، ކަލޭގެ މައިކަށިން ދުނިޔެ އަންނާނީ ކޮންފަދަ މާތް ރައްޔަތެއް؟ އޭ ބުނަންތަ؟ އަހަރެމެން މިތާ ގިނައިރު ބައިތިއްބަން ނުހަދާ. ލައުވީ. ލައުވީއާ ރައުބައިންނަކީ އެންމެ ދޮށީ އަޚުން. ވީމާ މަޑުމައިތިރިވެ، ކެތްތެރިވެލައްވާ. އިސްޙާޤްގެފާނު ކަލޭމެންގެ އެދުމަށް ޖަވާބު ނުދެއްވީމަ އަހަރެން އެކަމާ ދެރަވަން. ޝައްކެއްނެތް އިސްމާޢީލްގެފާނު ދަރިންނަށްވުރެ ކަލޭމެންނަށް މާ އައުލާކަން ބޮޑު ޙަބްރޫންގައި މީސްތަކުން ޙައްޖު ކުރާނެ ގެއެއް ބިނާކުރުން. ކަލޭމެން ކައިރީގަ ﷲ ގެފުޅު ޤަދަރު ހުންނަނީ މިގޮތަށްތަ؟ ގެފުޅު ހުންނަނީ ފޭލިގެއެއްހެންތަ؟ އެއްވެސް ބިމެއްގަ ހަރުނުލާ އަދި މީސްތަކުން ޙައްޖު ނުކުރާ؟ ނިކަން ބަލާބަލަ އިސްމާޢީލްގެފާނަށާ ދަރިފަސްކޮޅަށް. އެހެރީ މީސްތަކުން އެތަން މިތަނުން ދަތުރުކޮށްފަ އައުމަ ބިނާކުރެވިފައިވާ ގެ. ކަލޭމެން އިސްމާޢީލްގެ ދަރިންނަށްވުރެ މާ މަތިވެރިކަން ބޮޑު. 12 އަހަރުފުޅު ފުރިހަމަނުވާ ޔޫސުފްގެފާނު ހަރު އަޑުފުޅުން ވިދާޅުވި، އެންމެހާ އަޚުންނޭ، މިމީހާ ކައިރިން ދުރަށްދޭ. އެއީ ލަޢުނަތް ލެއްވިގެންވާ ޝައިޠާނެއް. އެ އުޅެނީ ކަލޭމެންނާ ﷲ އާ ދެމެދަށް ހުރަސްއަޅަން. އަދި ކަލޭމެންގެ ކާފާފުޅާ ނުކިޔަމަންތެރި ކުރުވަން. ޔޫސުފް. ތީ އަދި ބޮޑުނުވާ ކުޑަކުއްޖެއް ޔޫސުފް. ބޮޑެތި މީހުން ތިއްބާ ކުޑަކުދިން ވާހަކަ ނުދައްކާ. އެމީހުންނަކީ ބުއްދިވެރިން. އެމީހުން ކަލެއަށްވުރެ މާ ބުއްދިވެރިވާނެ އަދި ޢިލްމުވެރިވެސް ވާނެ. ޔޫސުފްގެފާނު ދެވަނަ ފަހަރަށް ހަޅޭފުޅު ލައްވާގެންފާ ވިދާޅުވި، އަހަރެންގެ އަޚުންނޭ، މިހިރަ ލަޢުނަތް ލެއްވިގެންވާ ކަލޭގެ އަޑު ނާހާ ދުރަށްދޭ. އޭ ޔޫސުފް! ކަލޭ ހީކުރަނީ އަހަރުމެންނަށްވުރެން ކަލޭގެ ވިސްނުން ރަނގަޅުވެފަ ހަރުދަނާވާނެ ކަމަށްތަ؟ އަހަރުމެންނަށްވުރެ ކަލޭގެ ދީންވެރިކަން ފުރިހަމަވެފަ ބުއްދި ރަނގަޅު ކަމަށް ހީކުރަނީތަ؟ ތިޔައީ ކުޑަކުއްޖެއް. ކަލެއާ އެއްވަރު ކުދިންނާ ކުޅެންދޭ. ޔޫސުފް، އަހަރެމެންގެ ތެރޭގަ ކަލޭގެ މަގާމު އޮޅުވާނުލާތި. ކަލޭގެ ކޮއްކޮ، ކަލޭގެ މަންމަ ރާހިލްގެ ދަރި ބުންޔާމީން ގޮވައިގެން ކުޅެންދޭ. ގޮސް އެތާ އެހެރަ ގަހުގެ ހިޔަލުގަ އަހަރުމެން އަންނަންދެން ތިބޭ. މިތަނުން ދާން އުޅޭ. ކަލޭ ނުބައިވެފަ ތިހުރީ ބައްޕަ ކަލޭ މާ ލޯބިގެން އުޅޭތީ. ޔައްސާކް، ކިރްޖާކް، އަޝީރް، ދާން، ނަފްތާލީ، ޒަބްލޫން. އަޅުގަނޑު ތިޔަ އަޚުންނަށް ޝުކުރު ކުރަން. އިސްރާއީލްގެ ދަރިންނޭ. އިބްރާހީމްގެފާނުގެ ކާފަ ދަރިންނޭ. އޭ ﷲ އިޚްތިޔާރު ކުރެއްވި މާތް ބޭފުޅުންނޭ. ކަލޭމެންގެ މައިކަށިތަކުން ނުކުންނަ ދަރިފަސްކޮޅަކީ މާތް ދަރިފަސްކޮޅެއް. އަޅުގަނޑު ޝުކުރު ކުރަން. މިހާރު ބާކީ އޮތީ ހަމަ އެންމެ ދެ ބަސް. ކަލޭމެންގެ ކާފަ އިސްޙާޤާއެކީ މައްކާއަށް ދެވިއްޖެނަމަ، ހަނދާން ކުރާތި ތިޔައީ އަލީސްގެ ދަރިންނާ އިސްމާޢީލްގެ ދަރިންނަށްވުރެ މަތިވެރި ބައެއްކަން. ކަލޭމެންގެ ޠަވާފުގަޔާ އަޅުކަމުގާ އެމީހުންނަކީ ކަލޭމެންގެ އިމާމުން ކަމުގާ ހަދާން ނުވާނެ. އަބަދުވެސް ހަނދާން ކުރާތި ތިޔަ ކުދިންގެ މާމަޔަކީ ސާރާކަން. އެއީ ހުރިހާ އަންހެނުންގެ ސާހިބާކަން. އެމީހުން އެއީ ހާޖަރު އަޅު ޖާރިޔާގެ ދަރިންކަން. ޔޫސުފްގެފާނަށް ކެތްތެރިވަޑައެއް ނުގެންނެވުނު. އެވަގުތު ގުދުވެވަޑައިގެން ބިންމަތިން ހިލަކޮޅުތަކެއް ނަންގަވާ، މި ލަޢުނަތް ލެއްވިގެންވާ ޝައިޠާނާ ދިމާއަށް އުއްކަވަން ފެއްޓެވި. އަދިޔަ! އަދިޔަ! އައްސަލާމު ޢަލައިކުމް އެލިއާޒަރު. ﷲ ގެ ޚަލީލުގެ ޞަޙާބީ، އެކަލޭގެފާނުގެ މުދާތައް ބަލަހައްޓަވާ ވެރިޔާ. ވަޢަލައިކައްސަލާމް. ތިޔަ ގޮވާލީ އެންމެ ހެޔޮ ރަނގަޅު ނަމުން. ﷲ އަށް ޙަމްދު ކުރަން. އަހަންނަކީ އެކަލޭފާނަށް އިޖާބަ ދިން މީހެއް. އަދި އެކަލޭގެފާނުގެ ހިޖުރާގެ ޞަޙާބީއެއް. އަދި އަމީނެއްގެ ގޮތުގަވެސް ހުރިން. އެހެންވެތާ ތިޔަ އިނީ ދުނިޔެއާ އެކަހެރިވެ، މަޚްފީނާ ހޮހަޅައިގެ ތެރޭގަ. އިލިއާޒަރު ސާރާ ފަސްދާނު ވެޑުވުމަށްފަހު، އިބްރާހީމްގެފާނުވެސް ފަސްދާނު ވެޑުވި ތާނގަ. ބޭނުންވަނީ އެ ދެކަނބަލުންގެ އެކުވެރިކަން އަވަހާރަވުމަށްފަހު ވެސް ކާމިޔާބު ކުރަންތަ؟ ދުނިޔޭގަ ކާމިޔާބު ކުރި ފަދައިން. އާ. އިބްރާހީމްގެފާނު އެއީ އަހަރެންގެ އިމާމު އަދި އަހަރެންގެ ސާހިބާ. އަހަރެން އެދެނީ ޤިޔާމަތްދުވަހު އެކަލޭގެފާނާ އެކު މަޙުޝަރު ކުރެއްވުމަށް. ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ވިދާޅުވި، ޤިޔާމަތްދުވަހު ކޮންމެ މީހަކުވެސް މަޙުޝަރު ކުރެވޭނީ އެމީހަކު ލޯބިވާ މީހަކާ އެކުގަ ކަމަށް. އަހަރެންގެ އަމިއްލަ ނަފްސަށްވުރެ ބޮޑަށް އެކަލޭގެފާނު ދެކެ ލޯބިވާކަން ﷲ ދެނެވޮޑިގަންނަވާނެ. އެކަމަކު، ތިޔައީ ކާކުތަ؟ ލޯބިވާ މީހުންގެ މަތިން އައިސް ތިޔަ ހަނދާންކޮށްދިނީ. އިލިއާޒަރަށް އަހަންނެއް ނޭނގުނުތަ؟ އަހަންނަކީ އަލްޢީސް އިބްނު އިސްޙާޤް އިބްނު އިބްރާހީމް. ތިޔައީ އަޅުގަނޑުގެ ސާހިބާ. ބައްޕާފުޅަކީ އަޅުގަނޑުގެ ސާހިބާ. އަދި ކަލޭފާނުގެ ކާފާފުޅަކީ އަޅުގަނޑުގެ ސާހިބާ. ބުރަކަމެއް ނުޖައްސަވާށި. ބުރަ ނޫފުއްލަވަވާ. ބުރަކަމެއް ނުޖައްސަވާށި އިލިއާޒަރު. އަޅުގަނޑަށް މާފު ކުރައްވާ. އަޅުގަނޑު މިއަދު މީނީ މުސްކުޅިވެފަ. އަދި ވިސްނުން ވެސް ކޮށިވެފަ. އަހަރެން މިއުޅެނީ ބާދިޔާތައް ދަތުރުކުރާ މީހެއް ގޮތުގަ. އަދި ސަހަރާގަ ވަޒަންވެރިވިން. މިހާރު ބޮޑުބޭބެ އިސްމާޢީލާ ޅިޔަން ފެހެރިވެއްޖެ. އަދި ހަބްރޫނާ ދުރުގާ އުޅޭތާ އަހަރުތަކެއް ވެއްޖެ. ﷲ އަށް ޙަމްދު ހުރި. އެކަލާނގެއީ ޢިއްޒަތާ ކުޅަދުންވަންތަވެރި ކަލާނގެ، މުޢުޖިޒާތްތަކުގެ ވެރި ރަސްކަލާނގެ، ނޫރާ ބަރަކާތްތަކުގެ ވެރި ރަސްކަލާނގެ. އިބްރާހީމްގެފާނު ތިޔައިން އެއްވެސް ބޭކަލަކަށް މުދަލެއް ވާރުތައެއް ނުކުރައްވާ. ނިކަން ބައްލަވާ. މާތް ﷲ އެކަލޭގެފާނުގެ ދެ ދަރިކަލުން ދަރުމަވަންތަކަމުން މުއްސަނދި ކުރެއްވި ގޮތް. އެ ދަރިކަލުންނަކީ އިސްމާޢީލްގެފާނާ އިސްޙާޤްގެފާނު. މިއަދު އެއިން ކޮންމެ ބޭކަލަކީ ބޮޑު އުންމަތެއްގެ ބައްޕަ. އަދި ޤައުމެއްގެ ވެރިއެއް. ﷲ އިލިއާޒަރަށް ދިގު ޢުމުރުފުޅެއް ދެއްވާށި. އިސްޙާޤްގެފާނު އިރާދަކުރެއްވިއްޔާ މިއަހަރު ހަބްރޫނުން ނުކުމެވަޑައިގަންނަވާނެ. އެއީ ﷲ ގެފުޅަށް ޙައްޖުވެވަޑައިގަތުމަށްޓަކާ. ވަޑައިގަންނަވާއިރު އަރިހުގަ އަހަރެންގެ 10 ފިރިހެން ދަރިންނާ 20 ކާފަދަރިން ތިބޭނެ. އަދި އަހަރެންގެ އަޚް ޔަޢުޤޫބުގެ 12 ފިރިހެން ބޭފުޅުންނާ 20 ކާފަ ބޭފުޅުން ވެސް ތިބޭނެ. ހަވާ ނަފުސުގެ ވެރިންގެ ބަސް ދޮގުވެއްޖެ. އެބައިމީހުން ހީކުރީ ކަލޭގެފާނުގެ ބޭބެ ޔަޢުޤޫބުގެފާނާ އަރާރުންވެވަޑައިގެން ކަމަށް. އަދި ކަލޭގެފާނު ދޫކުރައްވާ ފިއްލަވާ ވަޑައިގެން ކަމަށް. އަހަރެމެންނާ ބެހޭގޮތުން ހަދަމުންގެންދާ ދޮގުތައް ވަރަށް ގިނަ. ޔަޢުޤޫބަކީ އަހަރެންގެ ކޮއްކޮއެއް، އެއްމާބަނޑު ކޮއްކޮއެއް. އަހަރެން އޭނާއެކު އުފެދުނީ އެއް މައިކަށިން، އެއް ރަޙިމެއްގަ. އަހަރެން ކިހިނެއްތަ ﷲގެ ނަބިއްޔެއް އަދި ރަސޫލަކާ ރުޅިވާނީ؟ އަދި ރަސޫލު ބޭކަލެއްގެ ދަރިކަލަކާ ރުޅިވާނީ ކިހިނެއް؟ ﷲ ދެނެވޮޑިގަންނަވާނެ. އަހަރެން ޔަޢުޤޫބާ ބައްދަލުވާ ކޮންމެ ފަހަރަކު އޭނާޔާ ކޮނޑާ ކޮނޑު ޖައްސާ ސަލާން ކުރަން. އަދި ކޮނޑުމަތީގަ އަހަންނަށް ރޮވޭ. އެއީ އޭނާ ދެކެ ލޯބިވާތީ. އަދި އުފެދިފައިވާ ކުލުނާ ރަޙުމުގެ ސަބަބުން. އަލް ޢީސް ދެނެވަޑައިނުވަމުތޯ އެންމެ ބޮޑު އަނިޔާއަކީ ކޮބާކަން؟ އަނިޔާވެރިޔާގެ އަމިއްލަ ނަފްސަށް ކުރާ އަނިޔާ. ދެނެވަޑައިނުވަމުތޯ ނަފްސަށް ކުރެވޭ އެންމެ ބޮޑު އަނިޔާއަކީ ކޮބާކަން؟ ﷲ އޭނާ ހައްދަވާ، ރޯދަ ދެއްވާ، އަދި ދިރި ދެމެހެއްޓެވީމާ، އެކަލާނގެ ޝަރީކު ކުރުން ނުވަތަ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުން. ތިޔަ ވިދާޅުވީ ތެދެއް. ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ އަނިޔާއަކީ ﷲ އަށް ޝަރީކު ކުރުން. ނިކަން ވިދާޅުވެ ބައްލަވަ. ކަލޭގެފާނުގެ އަޚް ޔަޢުޤޫބުގެފާނަށް ވަޙީ ބާވާލެއްވި ގޮތަށް ކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވިތަ؟ ނޫން. އެއްގޮތަކަށްވެސް ނޫން ސާހިބާ. ﷲ އަށް ނިސްބަތްކޮށް ޙައްޤު ނުވާ އެއްޗެއް ބުނާކަން އަޅުގަނޑަކަށް ހުއްދައެއް ނޫން. އަޚް ޔަޢުޤޫބުގެފާނުގެ ރިސާލަތަށް އީމާންވެ ވަޑައިގަތުމާ މެދު ހިތްޕުޅުގަ އެއްވެސް އެއްޗެއް ވޭތޯ؟ އަޅުގަނޑާ މެދު ތިޔަ ހީފުޅު ކުރައްވަނީ ކިހިނެއްތޯ ﷲ ގެ ޚަލީލުގެ އެކުވެރިޔާ؟ އަޅުގަނޑު ﷲ އަށް އީމާންވަން. އަދި އެކަލާނގެ މަލާއިކަތުންނަށާ، ފޮތްތަކަށާ، ރަސޫލު ބޭކަލުންނަށް އީމާންވަން. އެކަލާނގެ ރަސޫލު ބޭކަލުންނާ މެދުގަ ތަފާތެއް ނުކުރަން. ﷲ އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމްގެފާނުގެ މައްޗަށް ބާވާލެއްވި ކަންތައްތަކަށާ، ބޮޑުބޭބެ އިސްމާޢީލްގެފާނުގެ މައްޗަށާ، އަދި ބައްޕާފުޅު އިސްޙާޤާ، ކޮއްކޯފުޅު ޔަޢުޤޫބުގެފާނުގެ މައްޗަށް ބާވާލެއްވި ކަންތައްތަކަށް އީމާންވަން. އަޅުގަނޑަކީ މުސްލިމެއް. ތިޔައީ އެންމެ ޞާލިޙު، އެންމެ ރަނގަޅު މީހާ. އިސްޙާޤުގެފާނުގެ ދަރިކަލުން އަލް ޢީސް. ކަލޭގެފާނުގެ ބައްޕާފުޅާއެކު ޙައްޖަށް ދެވޭނެ ނަމައޭ ހިތަށް އަރާ މި ހިނގާ އަހަރު. އަޅުގަނޑުގެ ސާހިބާ، އަޅުގަނޑު އެލިޔާޒަރު އުފުލައިގެން ގެންގޮސްފާނަން. ނޫން. މި ބިމާ ދުރުގާ ވަނިކޮށް، އަޅުގަނޑުގެ ގާތަށް މަރު އަންނާކަށް އަޅުގަނޑު ނޭދެން. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުގެ ޤަބުރު ﷲ ގެ ޚަލީލުގެ ޤަބުރުފުޅާ ކައިރީގާ ވުމަށް. އޭރުން މާތް ﷲ މީސްތަކުން މަޙުޝަރު ކުރައްވާ ދުވަހު އެކަލޭގެފާނަށް އެންމެ ފުރަތަމަ ފެނިވަޑައިގަންނަވާ މީހަކަށް އަޅުގަނޑު ވާނެ. އޭ އިލިޔާޒަރު! ހުރިހާ ބިމަކީ ﷲ ގެ ބިން. މާތް ﷲ ހަށިގަނޑުތައް އެއްކުރައްވާނެ. ދޫނި ސޫފާސޫފީގެ ކޭކުލުތަކުންނާ މިނިކާ ޖަނަވާރުތަކުގެ ގޮހޮރުތަކުން ވެސް. ތިޔައީ ތެދެއް. އެކަމަކު އަޅުގަނޑު އިސްކަން ދެނީ މިތަނުން ދެން ނުތެދުވުމަށް. މިހާރު އަޅުގަނޑުގެ މަރު ގާތްވެއްޖެ. ތިބޭފުޅުންނަށް ބައްކާއެއް ވަޑައިގަނެވިއްޖެ ނަމަ، ﷲ ގެ ޛަބީޙު އިސްމާޢީލްގެފާނަށް އަޅުގަނޑުގެ ސަލާމް ވިދާޅުވާނެ. لبيك لك لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. އޭ އިސްމާޢީލުގެ ދަރިންނޭ! އޭ އިސްމާޢީލުގެ ދަރިންނޭ! މި ހުންނެވީ ﷲ ގެ ނަބިއްޔާ އިސްޙާޤުގެފާނު. ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ ކިބައިން ބަރަކާތް ޙާޞިލްކުރޭ. އަދި މި ހުންނެވީ ޔަޢުޤޫބުގެފާނު، ﷲ ގެ ނަބިއްޔާ އިސްރާއީލް. އެކަލޭގެފާނުގެ ޞާލިޙު ދުޢާތައް ތިޔަބައިމީހުންނަށް ނުލިބިދިޔަ ނުދޭތި. އިސްޙާޤު ޢަލައިހިއްސަލާމް ވިދާޅުވި، މާތް ﷲ އިސްމާޢީލުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނަށް ބަރަކާތް ލައްވާށި. ތިޔައީ މާތް ﷲ އެކަމުގެ ހެޔޮ ޚަބަރު އިބްރާހީމްގެފާނަށް ދެއްވި މީހުން. އެއީ އެކަލޭގެފާނުގެ އެންމެ ދޮށީ ދަރިކަލުން ޒަބީޙުﷲ އިސްމާޢީލުގެފާނު ރައްކާވެވަޑައި ދުވަހު. އެ ދުވަހު މާތް ﷲ ވަޙީ ކުރެއްވި، އޭ އިބްރާހީމް، ތިމަން ﷲ އިސްމާޢީލުގެފާނާ ބެހޭ ޚަބަރު އައްސަވާ ވޮޑިގަންނަވަން. ތިމަން ﷲ އެކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ބަރަކާތް ލެއްވަން. އެކަލޭގެފާނު ޖަމާޢަތްތަކަކަށް އެކުލެވޭ 12 ބޭފުޅުން ރައްކާވާން. އެބައިމީހުންނީ މަތިވެރި އުއްމަތެއްކަމުގައި ލައްވާނަން. އަދި މުޙައްމަދުގެފާނުގެ ސަބަބުން އެމީހުން ގިނަ ކުރައްވާނަން. ވީމާ ނިކަން ވިސްނާބަލަ، ތިޔަބައިމީހުންގެ ސަބަބުން ދުނިޔެއަށް ލިބޭނޭ މަތިވެރި ނިޢުމަތަކާމެދު. ތިޔަބައިމީހުންގެ ތެރެއިން މީހެއްގެ މައިކަށިން އުއްމީ ނަބީ ބޭކަލަކު ދުނިޔެއަށް އުފަންވެވަޑައިގަންނަވާނެ. މުޙައްމަދުގެފާނަށް އުއްމިއްޔު ނަބިއްޔޭ ނަންދެވުނީ ކީއްވެތޯ؟ އިސްޙާޤުގެފާނު ވިދާޅުވި، އެއީ އެހެން ހުރިހާ ރަސޫލު ބޭކަލުން ފޮނުއްވެނީ އެ ބޭކަލެއްގެ ޤައުމަށް ޚާއްޞަ ކުރެއްވި. ނަމަވެސް މުޙައްމަދުގެފާނު ފޮނުއްވެނީ ދުނިޔޭގެ އެންމެހާ މީސްތަކުންގެ ގާތަށް. އެކަލޭގެފާނުގެ ދަޢުވަތުގައި ހުރިހާ ޤައުމުތަކެއް ޝާމިލުވާނެ. ހަމަކަށަވަރުން މާތް ﷲ އާ މަލާއިކަ ބޭކަލުން މުޙައްމަދުގެފާނަށް ޞަލަވާތް ލެއްވަވާ. ވީމާ އެކަލޭގެފާނަށް އީމާވެ ޞަލަވާތް ކީ މީހަކަށް ބާއްޖަވެރިކަން ހުރި. އެކަލޭގެފާނު އަދި ވަނީ ﷲ ގެ ޣާއިބުގަ މައިކަށިތަކާއި ރަޙިމްތަކަށް ބަދަލުވާ ޙާލުކޮޅުގަ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ މުޙައްމަދުގެފާނަށް ޞަލަވާތް ލައްވާނދޭ. އަދި މަތިވެރި ސަލާމަކުން ސަލާމް ލައްވާނދޭ. އާމީން. ލޯބިވާ ބައްޕާ، ބައްޕަޔަށް ހެޔޮ ޞިއްޙަތާ ޝިފާ ދެއްވާށި. ދެރަ އެއްވެސް ކަމެއް ނުޖައްސަވާށި ޛަބީޙުﷲ. މާތް ﷲ ކަލޭފާނު ކިބައިން ޝަކުވާތަކާ ވޭންތައް ފިލުއްވާށި. އިސްމާޢީލުގެފާނު ވިދާޅުވި، ދަރިންނޭ މަރު އަތުވެއްޖެ. ކޮންމެ އެއްޗަކަށްވެސް ކަނޑައެޅިފައިވާ އަޖަލެއްވޭ. ﷲ ގެ ޙަޟްރަތާ ބައްދަލުކުރުމުގައި އެއްވެސް ބިރެއް ކަންބޮޑުވުމެއް ނެތް. އެކަލާނގެއީ އަޅަމެންގެ ސާހިބާ، އެންމެ ހެޔޮކަން ބޮޑު ސާހިބާ، އެންމެ މޮޅު ވާގިވެރިޔާ. ދަރިފުޅާ ނާބިތު، ތިއީ އަހަރެންގެ އެންމެ ދޮށީ ދަރިފުޅު. ވީމާ ޙައްޖު މޫސުމުގައި އަހަރެންގެ މަޤާމު ފުރަން ޖެހޭނެ. މީސްތަކުންގެ އިމާމެއްކަމަށް އަހަރެންގެ ބަދަލުގައި ދަރިފުޅު އިސްކުރައްވައިފި. ލޯބިވާ ބައްޕާ، ކަލޭފާނުގެ ކޮއްކޯފުޅު ﷲ ގެ ނަބިއްޔާ އިސްޙާޤު، އަދި އެކަލޭފާނުގެ ދަރިކަލުން ﷲ ގެ ނަބިއްޔާ ޔަޢުޤޫބު އިސްރާއީލް މި ޙައްޖު މޫސުމުގައި ވަޑައިގަންނަވައިފި. އަދި އަރިހުގައި އެދެކަލުންގެ ދަރިންނާ ކާފަ ދަރިން ވެސް ވަޑައިގެންނެވި. އިސްމާޢީލުގެފާނުގެ މޫނުފުޅު އުޖާލާވެގެން ދިޔަ. އަދި ވިދާޅުވި، ﷲ، އެ ދެބޭފުޅުން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ގެނޭ. ބައްޕާފުޅުގެ ވަސް އެ ދެބޭފުޅުންގެ ކިބައިން ލިބިވަޑައިގަތުމަށްޓަކާ. އިސްޙާޤުގެފާނު ވެދެވަޑައިގެން އިސްމާޢީލުގެފާނުގެ ކޮނޑުފުޅާއި ކޮނޑުފުޅު ޖައްސަވާ ސަލާމް ކުރެއްވި. އަދި ދެ ނަބީ ބޭކަލުންގެ ކަރުނަފޮދު އެކުވެއްޖައުމަށް ދާންދެން ކީރިތި ކުރެއްވި. އަދި އިސްރާއީލުގެފާނު ވެސް އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ޒަބީޙުﷲގެ ކޮނޑުފުޅާއި ކޮނޑުފުޅު ޖައްސަވާ ސަލާމް ކުރެއްވި. ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހުގެ އިރު އަރައިފި. އެ ދުވަހު އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްޙާޤުގެފާނު ޢަރަފާތު ފަރުބަދާގަ ޙައްޖުވެރިންގެ އިމާމަކަށް ވެވަޑައިގެންނެވި. އެކަލޭގެފާނު ﷲ ގެ އާޔަތްތަކާ ﷲ ގެ ރިސާލަތްތަކުގައި އައިސްފައިވާ ކަންތައްތައް މީސްތަކުންނަށް ހަނދާންކޮށްދެއްވި. ﷲ އީ މީސްތަކުންގެ ވަކި ބައެއްގެ ވެރިރަސްކަލާނގެ ނޫން ކަމަށް ވިދާޅުވި. އެކަލާނގެއީ ވަކި ބައެއްގެ ވަކި ގެއެއްގެ ރަސްކަލާނގެ ނޫން ކަމަށް ވިދާޅުވި. އަދި އެކަލާނގެއީ ވަކި ޤައުމެއްގެ ވެރިރަސްކަލާނގެ ނޫން ކަމަށް ވިދާޅުވި. އެކަމަކު އެކަލާނގެއީ ހުރިހާ މީސްތަކުންގެ، ހުރިހާ އެއްޗެއްގެ އަދި ހުރިހާ ޢާލަމްތަކެއްގެ ވެރިރަސްކަލާނގެ. ހެޔޮކަމަކީ ހަސަބަކުން ނުވަތަ ނަސަބަކުން އޮތްކަމެއް ނޫން. ވަކި މީހެއްގެ ބައްޕަޔަކަށް ނުވަތަ ވަކި މީހެއްގެ ދަރިޔަކަށް ވެގެން އޮތްކަމެއް ނޫން. އެކަމަކު ހެޔޮކަން އޮތީ ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ، ހެޔޮ ޢަމަލު ކުރުމުގަ. އެކަކުވެސް ބުނެގެން ނުވާނެ، ސުވަރުގެއަކީ އޭނާއަށް އެކަނި ޚާއްޞަ ކުރެވިގެންވާ ތަނެއް ކަމަށް. ފަހެ ދަންނައޭ، އިސްލާމް ދީނަކީ ﷲ ގެ ދީން، އެއީ ފިޠްރަތުގެ ދީން. އިސްލާމް ދީން ނޫން އެހެން ދީނެއް ޤަބޫލުކުރާ މީހެއްގެ ކިބައިން އެއްވެސް ޢަމަލެއް ޤަބޫލެއް ނުކުރެވޭނެ. ފަހެ އެމީހާ އާޚިރަތް ދުވަހުން ވާނީ ގެއްލެނިވެގެންވާ މީހެއް ކަމުގަ. އަބްރޫދުގަ ހުރި ބޮޑު ގަސްދޮށުގަ އަހަރެމެންނާ ވާހަކަ ދެއްކި ބަދަވީ ކަލޭގެއަށް ޔޫސުފް ކަންތައް ކުރި ގޮތާ މެދު ބައްޕަ އުފާކުރެއްވި ތަން ކަލޭމެން ދުށިންތަ؟ އެކުއްޖާ ހަލާކުވެފަ އެހެރީ ލޯބިކޮށްގެން ގެންގުޅުމުގެ ސަބަބުން. ނިކަން ބަލާބަލަ، އޭނާއަށް އޭނާ ފެނިފަ ހުރިވަރު. އިސްމާޢީލް ގެންގުޅޭ ބަދަވީ މީހެއް. އިބްރާހީމްގެފާނު ސުބައިރު ފަރުބަދަ ކައިރީގަ ޝައިޠާނާ ރަޖަމް ކުރި ވާހަކަ ކިޔާދިން ފަހުން. އަހަރެމެންނަށްވުރެ މާބޮޑަށް ބައްޕަ ޔޫސުފާ އޭނާ ކޮއްކޮ ދެކެ ލޯބިވޭ. އޭނާގެ މަންމަ ރާހީލް ދުނިޔެ ދޫކުރުމުގެ ކުރިން ބުނެދީފާ ވަނީ، އަހަރުމެންނަށްވުރެ އޭނާ މާ ރަނގަޅު ވާހަކަޔާ، އަދި އަހަރުމެންނަށްވުރެ އޭނާ ރީތިވެފަ މާ ފުރިހަމަ ވާހަކަ. އެއީ ދޮންމަންމައަކު ދޮންދަރިއަކަށް ހަސަދަވެރިވާގޮތަށް ކޮށްފަވާ ކަމެއް. ބައްޕަގެ ހިތްޕުޅުތެރޭ ޔޫސުފަށް ވަދެވެންވީ ކީއްވެ؟ އަހަރުމެންނަކީ އެއްޖަމާޢަތެއް، އަދި އެއްބަނޑެއްގެ ދަރި. އަޝީރާއި ދާދަކީ ވެސް ހަމަ އަހަރެމެންގެ މަންމަ ލައްޔާގެ ދަރިންނެކޭ އެއްފަދަ ބައެއް. ބައްޕާފުޅު އެކުދިންގެ މަންމަ ޖާރިޔާ ޒިލްފާ އެރުވީ އަހަރެން މަންމަ ލައްޔާ. އަޝީރާއި ދާދު ލިބުނީ އޭނާޔަށް. ޖާރިޔާއިންގެ ދަރިން ނިސްބަތްކުރެވެނީ އެ ޖާރިޔާއިން އަންހެން ސާހިބާއިންނަށް. އެ ދެކުދިން ވެސް ނިސްބަތްވަނީ ހަމަ އަހަރެމެންގެ ވެސް މަންމަ ކަމުގައިވާ ލައްޔާ ބިންތި ލާބާނަށް. އެހެނެއް ނޫންތަ ވަނީ ޖާދް؟ ތިޔަ ސުވާލު ކުރަނީ އަހަރެންނާމެދު ޝައްކު ކުރާތީތަ؟ ކަލޭމެންނަކީ ޔޫސުފާ އޭނާގެ ކޮއްކޮޔަށްވުރެން އަހަންނަށް ލޮބުވެތިކަން ބޮޑު ބައެއް. ޔާންއާ ނަފްތާލީއަކީ ވެސް ޔޫސުފްގެ މަންމަ ރާހީލުގެ ޖާރިޔާ ބިލްހާގެ ކުދިން ކަމުގަ ވިޔަސް، އެމީހުން ޔޫސުފް ދެކެ ލޯތްބެއް ނުވޭ. އޭނާއަށް އަދި 12 އަހަރެއް ނުވޭ. އެކަމަކު، ބައްޕާފުޅާ ކާފާފުޅު އޭނާއަށް ތާރީފު ކުރައްވާ. އޭނާ ހިތުން އޭނާއަށް ވަނީ އަހަރެމެންނަށް ލިބިގެން ނުވާ ނަބީ ކަމެއް ލިބިގެން. ނިކަން ވިސްނަބަލަ، އިސްމާޢީލްގެފާނުގެ އަރިހުގަ އަހަރެމެން އެންމެން ވަނީ ކުށްވެރިވެފަ. އެ ކުށުން ސަލާމަތްވެފައިވަނީ ހަމައެކަނި ކުޑަކުއްޖާފުޅު. އެއީ، އެ ބަދަވިޔާ ޒުވާބުކޮށް އޭނާއާ ދިމާ އުއްގާ އުކީތީ. ދަރިންނޭ! އަވަހަށް މައްކާޔަށްދޭ. ޒަބީޙުﷲ އިސްމާޢީލްގެފާނު އަވަހާރަވެއްޖެ. إنا لله وإنا إليه راجعون. އެކަމަކު މިއަދަކީ ހަދުޔު ކަތިލުމަށްފަހު މިނާގާވާ ދެވަނަ ދުވަސް. ތިންވަނަ ދުވަސް ދޫކޮށްލާފަ މައްކާއަށް ދިޔުމުން އެއްވެސް ނުބައެއް އެކަމުގަ އޮވެދާނެބާ؟ ބައްޕާފުޅު އިސްޙާޤު އަހަންނަށް ވިދާޅުވި، ދެ ދުވަހަށް ކުރުކޮށްލާ މައްކާޔަށް ދިޔުން އަވަސް ކުރިޔަސް އެންމެ ރަނގަޅުވާނެ ކަމަށް. ނާބިތް. ކެތްކުރައްވާ ބޭބެ. ބޮޑުބޭބޭފުޅު އިސްޙާޤުގެފާނާ އަދި ބޮޑުބޭބެއެއްގެ ދަރިކަލުން އަލް ޢީސާ ޔަޢުޤޫބުގެފާނާއި ދަރިން އަހަރެމެންނަށް ތަޢުޒިޔާ ވިދާޅުވާށާ އަދި ބައްޕާފުޅުގެ ޤަބުރަށް ޒިޔާރަތް ކުރެވުމަށްޓަކާ އެބަ ވަޑާގަންނަވާ. މިނާއިން އަންނަ ފައުޖުތަކުގަ ޙައްޖުވެރިންގެ ތެރޭގަ ޖުރުހަމް ވަންހާގެ މީހުންނާ އަމާލިގުންގެ މީހުން އާދެ. އަހަރެންގެ އަޚުންނޭ، އަހަރެންގެ އެތެރެހަށިން އަޑެއް އަހަރެން ގާތު ސުވާލުކޮށް ބުނާ ފަދަ. އޭ ނާބިތް، ކަލޭގެ ބައްޕަ އަވަހާރަވުމުން ލިބުނު މިއޮއް ބޮޑު ހުސްކަން ބައްޕަ ނެތުމުން ކަލެއަށް ފުރާލެވޭނެތަ؟ ﷲ އެއީ ވާގިވެރިޔަކީ ބޭބެ. ބޭބެގެ ބައްޕާފުޅު ކަހަލަ މީހަކު ނެތް. އިސްމާޢީލްގެފާނު އެއީ މައްކާ. އެއީ މައްކާގެ ބަރަކާތްތެރި ވަޅު. އެއީ ޙުރުމަތްތެރިވެގެންވާ ގެފުޅު. ކޮންމެ ހިލަގަނޑަކާ ވެލިގަނޑަކުން ފެންނަނީ އެކަލޭގެފާނު. މި ދެލޮލު ދުވަހަކުވެސް އެކަލޭގެފާނު ވަންހަނާވެގެން ނުވޭ. ﷲގެ ސަލާމަތާ ރައްކާތެރިކަން ދެއްވާށި. ގެފުޅަށް ކުރައްވާ އެންމެ ފަހުގެ ޒިޔާރަތް ކަމުގަ ނުލައްވާށި. ރަނގަޅު ގޮތުގައި އެނބުރި ވަޑައިގަތުމެއް ދެއްވާށި. އިސްރާއީލްގެ ބޭފުޅުންނޭ، ރަނގަޅު އެނބުރި ވަޑައިގަތުމެއް ދެއްވާށި. މައްކާއިން ޝާމް ކަރަޔަށް ކުރާ ދަތުރަކީ އެއްމަސް ދުވަހުގެ ދަތުރެއް. ސަހަރާގެ ރޭތަކުގެ ތެރެއިން ރެއެއްގަ، އަދި އުޑުމަތި އުޖާލާވެގެންވާ ސާފު ރެއެއްގަ، ޔޫސުފްގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގެން، އެ ހުވަފެންފުޅު އެ ދުވަހުގެ ހެނދުނު ބައްޕާފުޅަށް ދެންނެވި. ލޯބިވާ ބައްޕާ، އަޅުގަނޑަށް ހުވަފެނެއް ފެނިއްޖެ. އެއީ 11 ތަރިޔާއި އިރާއި ހަނދު އަޅުގަނޑަށް އިޙްތިރާމުކޮށް ސަޖިދަ ކުރަނިކޮށް. އެހިނދު ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ދަރިފުޅަށް ތިޔަ ފެނުނު ހުވަފެން ދަރިފުޅުގެ ބޭބެމެންނަށް ކިޔާނުދޭތި. އެހެނީ ދަރިފުޅުގެ ބޭބެމެން ދަރިފުޅާ ދެކޮޅަށް ރޭވުމެއް ރާވަފާނެ. ހަމަކަށަވަރުން ޝައިޠާނާއަކީ އިންސާނާއަށް ކަނޑައެޅިގެންވާ ދުޝްމަނެއް. ދަރިފުޅުގެ ވެރިރަސްކަލާނގެ ދަރިފުޅު އިޚްތިޔާރު ކުރައްވާ މާތް ކުރައްވާނެ. އަދި ހުވަފެން ތަޢުބީރު ކުރަން އުގަންނާ ދެއްވާނެ. އަދި އެކަލާނގެ ނިޢުމަތްތައް ދަރިފުޅަށާ ޔަޢުޤޫބުގެ އާލުންނަށް ފުރިހަމަކޮށްދެއްވާނެ. ދަރިފުޅުގެ ދެ ބައްޕާފުޅު ކަމުގައިވާ އިސްމާޢީލްގެފާނަށާ އިސްޙާޤްގެފާނަށް މީގެ ކުރިން ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވި ފަދައިން، ހަމަކަށަވަރުން ދަރިފުޅުގެ ވެރިރަސްކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. އިސްމާޢީލްގެ ދަރީނޭ، އަހަންނަކީ އަމާލީގުންގެ ރަސްގެފާނު، އަހަންނަކީ ސަމައިދާ އިބްނު ޤަތޫރާ، އިބްނު އިމްލީޤް، އިބްނު ލާވުދް، އިބްނު ސާމް، އިބްނު ނޫޙް. އަހަންނަކީ ބިމުގެ ރަސްގެފާނު، އަދި އަހަރެންގެ ކައިންބަފައިންނަކީ އުޑުގެ ރަސްކަލުން. އަހަންނަށް ފެންނަ ގޮތުގަ ކަލޭމެން ތިބީ އަހަންނާ ދެކޮޅުވެރިވެފަ. އަހަރެމެން ޖަހަމުން މިއަންނަ ބެރުގެ އަޑު ކަލޭމެންނަށް އުނދަގޫ ކުރީތަ؟ އޭގާ އެއްވެސް ނުބައިކަމެއް، ފާފައެއް ވާކަމެއް އަހަންނަކަށް އެނގިފައެއް ނެތް. އަހަރެން މިއައީ ބުދެއް ނުވަތަ އަޅުކަން ކުރާ އެހެން އެއްޗެއް ވެސް ހިފައިގެނެއް ނޫން. އެކަމަކު އަހަންނަކީ އިއްޒަތުގަ ވަޑައިގަންނަވާ ރަސްކަލެއް. އަދި ކަލޭމެން ފަދަ ބަޔަކަށް ރަސްކަލުންގެ ގަދަރު ވަންހަނާވެގެން ވާނެ. އޭ އިސްމާއީލްގެ ދަރީންނޭވެ! ކަލޭމެންގެ ކާފަ އިބްރާހީމްގެފާނު އަހަރެމެންދެކެ ލޯބިވެ ގުޅުން ބެހެއްޓެވީ އެކަލޭގެފާނުގެ ކޯފާމަޑުކަމާ ކެތްތެރިކަމާ އެކުގަ. އަދި އެކަލޭގެފާނު އަހަރެމެންގެ ޤަޠޫރަތު ބިންތު އިމްލީޤާ ކައިވެނި ބައްލަވައިގެން. އަދި ކަލޭމެންގެ ބައްޕަ އިސްމާއީލްގެ ހިލްމެއް އަހަރެމެން ދުށީމު، އެކަލޭގެފާނުގެ ހަރުދަނާކަމާ ވަޢުދުފުޅުގެ ތެދުކަން އަހަރެމެންނަށް ދެއްކެވި. އިސްމާއީލްގެ ދަރީންނޭވެ! ކަލޭމެންގެ އަޚު އިސްމާއީލްގެފާނުގެ ނާބިތު މިހާރު އެހެރީ މުސްކުޅިފުޅުވެފަ. އަދި މި ގެފުޅުގެ ކަންތައްތައް އަދާކުރެއްވުމަށް ވަނީ ނުކުޅެދުންތެރިވެ ވަޑައިގެންފަ. މިހާރު ކަލޭމެންގެ މުސްތަޤްބަލާ މެދު އޭނާ ވިސްނަވާ ކަހަލަ. ތިޔަބައިމީހުންނަކީ މާތް އަޅުވެރި ޒުހުދުވެރި ބައެއް. މިއަވަށުގެ ބައެއް ޖުރުހުމް ވަންހައިގެ މީހުން އަހަރެން މިތަނުގަ ނެތް ދުވަސްތަކުގަ މިސްރަށް ވިޔަފާރިކަމުގަ ގޮސްވީ ދުވަސްވަރު ބަލާފަ، ކަލޭމެންގެ މައްޗަށް ވެރިވެގެންފި. އަދި ޝައިޠާނާވެސް ކަލޭމެންގެ މައްޗަށް ވެރިވެގެންފި. ކަލޭމެން މައްކާގެ ކަންތައްތަކާ ޙައްޖުވެރިންގެ ކަންތައްތައް އެމީހުންނާ ޙަވާލު ކުރީމު. މި ބިމުގެ ވެރިރަސްކަލާނގެ ގަންދީ ބުނަން، އެފަދައިން ކަންތައް ކުރިކަމުގަ ވާނަމަ އޭގެ އަސަރު އަބަދަށް ދެމިހުންނަ ފަދަ އަދަބެއް ދޭނަން. ކިހިނެއް ވީތޯ ބައްޕާ؟ ބައްޕައަށް ވީގޮތެއް އަޅުގަނޑަކަށް ނޭނގުނު. ދަރިފުޅާ، އެއީ މަރު. ބައްޕައަށްވުރެ މާ މުސްކުޅި މީހުން ސިންގާއެއްހެން އުޅޭތަން އަހަންނަށް ފެނޭ. ކޮންމެ ފުރާނަޔަކަށް އަޖަލެއްވޭ. ކޮބާ މުލާދު؟ ކޮބާ އިސްމާއީލުގެފާނު؟ އެބޭފުޅުން ތިއްބެވި ނަމަ އަހަރެންނަށްވުރެ މާ ދޮށިވާނެ. އެކަމަކު ބައްޕައަށްވުރެ ސަމައިދާ މާ ދޮށިވާނެއެއްނު. އޭނާ ބަލިވެ އުޅޭތީ ޝަކުވާ ކުރާތަނެއް ނުފެނޭ. އޭނާ އިސްމާއީލްގެފާނުގެ ބޭފުޅުންނަށް ކުރި ގޯނާގެ ވާހަކަ ބައްޕައަށް މިވަގުތު ދަންނަވާ ހިތެއް ނުވޭ. ގެފުޅު ކުރިމަތީގަ އޭނާގެ ޖަމަލު މަތީ އިނދެގެން އެބޭފުޅުންނަށް އިންޒާރު ކުރި. ހަމަ އެގޮތަށް ކަންތައް ކުރިތަ؟ އެއީ ބޮޑު މޮޔައެއް. ކޮބާތޯ އޭނާގެ ބާރުގެ ސިއްރަކީ؟ އޭނާ ކާފައިންނަކީ އުޑުން ފޭބި ބައެއްތޯ މީހުން އެބުނާ ގޮތަށް؟ ނޫނީ އެއީ ދިރިދެމި މަރުނުވާނެ މީހެއްތޯ؟ ކޮންމެ ފުރާނައެއްވެސް މަރުގެ ރަހަ ދެކޭނެ. މީހުން ބުނަނީ އޭނާގެ އުމުރު ދިގުވެފަ ބަލި މަދުވުމުގެ ސިއްރަކީ ލޮއްބު މަސް ނޫނީ އެހެން މަސް ނުކައި، މާމުޔާއެކު މާދޫނި ބިސް ކާތީ ކަމަށް. އަދި ބުއިމަކަށް އަހުގެ ކިރު ނޫނީ ނުބޯތީ ކަމަށް. އޭ މުލާދު. ސުމައިލާގެ އުމުރު ދިގުކަމާމެދު ހަސަދަވެރިވަނީތަ؟ އުމުރު ކިތަންމެ ދިގަސް އެއީ އަދި ކުރު އެއްޗެއް. ޖާހިލުކަން ކަލޭގެ ކިބައިން ދުރުކުރައްވާށި. ދަރިފުޅާ، މީހަކު އޭނާގެ މައިންބަފައިންނަކީ އުޑުން އައި ބައެކޭ ބުންޏަސް އެ ވާހަކަ ޤަބޫލު ނުކުރާތި. އަހަރެމެން އެންމެންނަކީ އާދަމްގެ ދަރިން. އާދަމްގެފާނު ހެއްދެވީ މަށިން. ޔަޢުޤޫބުގެފާނު ޤައިދާރުގެ ދަރިކަލުން ނަބަތަށް މަރުޙަބާ ވިދާޅުވި. އަދި ނާބިތުގެ ދަރި ޔަޝްޖުބްގެ ދަރި ޔަޢުރުބަށް މަރުޙަބާ ވިދާޅުވި. އަދި އެ ދެބޭފުޅުންގެ ކުރިފުޅުން މައްޗަށް އެކަލޭގެފާނުގެ ބޭފުޅުންނާ ކާފަ ބޭފުޅުން ގެންނަވާ ވިދާޅުވި. އިސްރާއީލުގެ ދަރިންނޭ! ދަރިފުޅުމެންގެ ކާފަ އިސްޙާޤުގެފާނު، އިބްރާހީމްގެފާނުގެ ޞުޙުފްތައް ޖަމަޢުކުރުމުގެ މަސައްކަތް އިސްމާޢީލުގެފާނުގެ ދަރިކަލުން ޤައިދާރަށް ޙަވާލުކުރެއްވި. އެ ޞުޙުފްތަކުގައި އިބްރާހީމްގެފާނަށާ އިސްމާޢީލުގެފާނަށް ބާވާލެވުނު ހުރިހާ އެއްޗެއް އެކުލެވިގެން ވާނެ. ހަމަކަށަވަރުން ޤައިދާރު އެ ވަޢުދު ފުއްދަވާ އެކަން ފުރިހަމަ ކުރެއްވި. އަދި ޤައިދާރުގެ އަތްޕުޅުން ލިޔުއްވި ﷲ ގެ އާޔަތްތަކާ ޙިކްމަތާއި ފޮތް ފޮނުއްވެވި. ޤައިދާރުގެ ދަރިކަލުން ނަބަތު ފޮނުއްވާފާ މި ހުންނެވީ ތިޔަކުދިންނަށް އެތަކެތި އުނގަންނާދެއްވުމަށް. ފަހެ ދަރިފުޅުމެން ފައިދާހުރި ޢިލްމު ހޯދުމުގައި ކެތްތެރިވެ، ﷲ ގެ ފޮތް ހިތުދަސްކުރޭ. އަދި ޤައިދާރުގެ އަރިހުން ލިޔަން ދަސްކުރޭ. އޭ ބޮޑުބޭގެ ދަރީންނޭ! އަޅުގަނޑުގެ ކާފަ އިސްމާޢީލަކީ ހަލަވަރާތްތަކަށް ބައްދަލުވުން އެކަލޭގެފާނުގެ ބައްޕާފުޅު އިބްރާހީމް ބާބިލްގައި ދުނިޔަވީ ހުރިހާ ޢިލްމެއް އެކަލޭގެފާނަށް އުނގަންނައިދެއްވި. އެމީހުންގެ ލިޔުން ދަސްކޮށްދެއްވި. އަޅުގަނޑުގެ ބައްޕަ ޤައިދާރަށް ﷲ އިލްހާމް ކުރެއްވި ކުރެއްވުން މަތީން ލިޔުމާ ކިޔުމުގެ ފަސޭހަ ގޮތްތައް އީޖާދު ކުރެއްވި. މިކަން ފަސޭހަވީ ގޮތުގެ ސަބަބަކަށް އޭނަ ވިދާޅުވީ، އަހަރެމެން ވާހަކަ ދައްކާއިރު ނެރޭ އަޑުތަކަކީ ވަކި މިންވަރެއްގެ އަޑުތަކެއް. އަހަރެމެން މިއަޑުތައް އަނބުރާ އަނބުރާގެން ބަސްތައް ހަދާ، އިބާރާތްތައް އެކުލަވާލަން. އޭގެ ވަކި ހައްދެއް ނެތް. އަހަރެމެން ކޮންމެ އަޑަކަށް ކުރެހުމެއް ކުރަހައިފި ނަމަ، އެ ހުރިހާ އެއްޗެއްގެ ޖުމްލަ އަޑުތަކަކީ 29 އަޑު. ޤައިދާރު މިއިން ކޮންމެ އަޑަކަށް 29 ރަމްޒު ހެއްދެވި. އަލިފަށް އަލިފޭ ކިޔުނީ ވާހަކަތައް އެއްކޮށްދޭ އެއްޗަކަށް މި އަކުރު ވާތީ. ބައެއްފަހަރަށް ފާޅުވެފަ، އަނެއްބައިފަހަރު ވަންހަނާވާތީ. ބައެއްފަހަރަށް ކުރިއަށް، އަނެއްބައިފަހަރު މެދުތެރެއަށް އަންނާތީ. ވީމާ އަލިފަށް އަލިފޭ ކިޔުނީ އެކުލަވާލުމާ އެއްކުރުން އޭގަ ހިމެނޭތީ. މީގެ ރަމްޒެއްކަމުގަ ހެއްދެވީ ކުޑަކުޑަ މިކަހަލަ ރޮނގުކޮޅެއް. މި ކުޑަ ފަސޭހައިން ލިޔެވޭ ތަނބު ރޮނގުކޮޅު އެއީ ހުރިހާ ލިޔުންތަކެއް ޤައިދާރީ ލިޔުމުގަ އެއްކޮށްދޭ އަކުރު. ޙިއްސިއްޔީނުގެ ދަރިންނޭ، އަދި ކަންޢާނީންގެ ދަރިންނޭ، ވިޔަފާރިއާ ހިސާބުގެ އަހުލުވެރިންނޭ. ޤައިދާރީ ލިޔުން ތިޔަބައިމީހުން ދަސްކުރޭ. ތިޔަބައިމީހުންގެ ވިޔަފާރީގެ އެއްބަސްވުންތަކާ ތިޔަބައިމީހުންގެ ޝަރުޠުތައް ލިޔުމަށްޓަކާ. އޭރުން އެއްވެސް ކާހިނަކަށް، ކާތިބަކަށް އަދި ލިޔާ މީހަކަށް ބޭނުމެއް ނުވާނެ. ކަލޭމެންނަށް ކަންޢާނީންނޭ ކިޔުނު ގޮތް އެނގޭތަ؟ ނޫން، ނޭނގެ. އެއީ ކަލޭމެން ސީޓުފަތީގަ ކުލަޖައްސަން ރަތް ކަންޢު އެންމެ ފުރަތަމަ ބޭނުން ކުރީތީ. ރަތް ކަންޢުއަކީ ކޮން އެއްޗެއްކަން އެނގޭތަ؟ ނޭނގެ. އެއީ ވަކި ކަހަލަ ބައްޓަމަކަށް ހުންނަ މޭވާއެއް. މި މޭވާއަކީ ވަކި ކަހަލަ ގަހަކުން ނޫނީ ނުލިބޭ އެއްޗެއް. އެއީ ސަހަރާގަ ހެދޭ ގަހެއް. ނިކަން ދެކެބަލަ. މި ރަތް ކަންޢުން ފިލާ ލިޔާން ރަތް ދެއްޔެއް އިސްރާއީލު މީހުން މިވަނީ ހަދާފަ. ކަލޭމެން ފަހެ ލިޔަން ދަހެއް ނުކުރާނަންތަ؟ ބަލާބަލަ. މީ ވަރަށް ފަސޭހަ ރަމްޒުތަކެއް. މިސުރު މީހުންނާ ބާބިލް މީހުންނާ އާސޫރީންނާ ޙިއްސިއްޔީން ލިޔުމުގަ ގެންގުޅޭ ރަމްޒުތަކާ ތަފާތު ރަމްޒުތަކެއް. މީ ބަދަވީ އިސްމާޢީލުންގެ ރަމްޒުތައް. މިއަށް ކިޔަނީ ޤައިދާރީ ރަމްޒުތަކެއް. ލޯބިވާ ބައްޕާ، އަޅުގަނޑުގެ ބޭބެ ޔޫސުފް އަޅުގަނޑާއެކު ނުކުޅޭ. އަދި ބައްޕާފުޅުވެސް މި ފޭލިގޭ ދުރުގަ ބައްޕާފުޅުގެ ކަންޢާނީ ބޭފުޅުންނާއެކު އަޅުގަނޑު ކުޅެން ނުދެއްވާ. ދެން އަޅުގަނޑު ކުރާނީ ކީއްތޯ؟ އެ ހިނދު ޔަޢުޤޫބުގެފާނު ޔޫސުފްގެފާނު ވަޑައިގަތުމަށް ވިދާޅުވި. އަދި ޔޫސުފްގެފާނަށް ވިދާޅުވި، ދަރިފުޅާ، ކޮއްކޮޔާ ދުރުހެލިވެ ތިޔަ އުޅެނީ ކޮންކަމެއްގާތަ؟ ޔޫސުފްގެފާނު ދެންނެވި، ލޯބިވާ ބައްޕާ، އަޅުގަނޑު މިބަލަނީ އިބްރާހީމްގެފާނުގެ ޞުޙުފްތައް. އޭގާ އައިސްފައިވާ ޙިކްމަތްތައް ދަސްކުރަނީ. ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުން ޤައިދާރު ގެންގުޅުއްވި ފޮތް ބައްލަވަނީ. އެކަމަށްޓަކާ ނޫންތޯ އަޅުގަނޑުމެން ޤައިދާރުގެ ލިޔުން މި ދަސްކުރަނީ؟ އެ ހިނދު ޔަޢުޤޫބުގެފާނުގެ ދެލޯފުޅުން ކަރުނަ ފޮދު އޮހޮރުނު. އަދި ތުއްޕުޅު ބިންޔާމީނަށް ބައްލަވާލައްވާ ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ޔޫސުފް އުޅޭ ގޮތް ދަސްކުރޭ. އެހެނީ ދަރިފުޅުގެ ޅައުމުރުގަ ޙާޞިލްވާ އެއްޗަކީ އެ ރަނގަޅަށް ދޭހަ ނުވިޔަސް، ދަރިފުޅު ބޮޑުވީމާ އެއިން ފައިދާ ކުރާނެ އެއްޗެއް. ދަރިފުޅުގެ ވިސްނުން ތަނަވަސްވީމަ. އެއަށްފަހު ޔަޢުޤޫބުގެފާނު އެނބުރިވަޑައިގެން ޔޫސުފްގެފާނަށް ވިދާޅުވި، ދަރިފުޅުގެ ބޭބެއިންގެ ތެރޭގާ ދަރިފުޅު ކަހަލަ ކުއްޖެއް ކޮބާތް؟ ދަރިފުޅުގެ ބޭބެ ގެންވީ ދުނިޔެ ޙާޞިލު ވޭތޯ. އެކަމަކު ދަރިފުޅު އަދި ތިހާ ޅައުމުރުގާވެސް އާޚިރަތަށްޓަކާ އިތުރު ކުރަން ޖެހޭ ކަންތަކުގެ މަތިން ހަނދާނެއް ނުނެތޭ. ޔޫސުފް، ދަރިފުޅަށް ބަރަކާތްތެރިކަން ވާރުތަ ވެއްޖެ. ރައުބީން. އިއްޔެރޭ ކަލޭ ބައްޕަ ކައިރިން އިޝާ ވަގުތުގަ ދިޔައިރު ކަލެއަށް ފެނުނެއް ނޫންތަ؟ ކުޑަކުދިން ބައްޕަ ވަށާލައިގެން އުޅެނިކޮށް. އެއީ ކަލޭ ބާޒާރުމަތީގަ މުޅި ދުވަސް ހޭދަކޮށްފަ އެނބުރި އައި ފަހުން. ކަލޭ ހީކުރީންތަ ބައްޕަ ކަލޭ ކުރި ކަންތަކާމެދު އުފާކުރި ކަމަށް؟ ކަލޭ ކަންނާނީންނާ ހިއްސިއްޔީން އަތުން އެމީހުންނަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނީމާ ލިބުނު ފައިސާއާމެދު ބައްޕަ އުފަލެއް ނުކުރޭ. ކަލެއަކަށް ނޭނގޭތަ ކަލެއާ ދިމާޔަށް ކަލޭ ނިކަމެތިކޮށްފަ ބައްޕަ އެއްޗެހި ކީ ކަމެއް؟ ކަލޭ މީހުންނަށް އެއްވެސް ބަދަލެއް ނެތި ލިޔަން ކިޔަން ދަސްކޮށްދޭނެ ކަމަށް ކީއްވެތަ އޭނާ ހީކުރަންވީ؟ ތެދެއް ތިޔަ ބުނީ. އަދި އެއަށްވުރެ ބޮޑަށް ބައްޕަ ބޭނުންވަނީ އަހަންނާ އަހަރެން އެހެން އަޚުން ވެސް ބައްޕަ ލޯބިވާ ރާހީލުގެ ދަރި ކަންތައް ކުރާ ގޮތަށް ކަންތައް ކުރާ. އަހަރެމެން އެންމެން ލައްވާ އެ ކައިދާރު ބުނި އިސްމާއީލް ލިޔުނު ފޮތް ލިޔުއްވަން. އިސްމާއީލްގެ ދަރި ކައިދާރު ލިޔުނު ފޮތުގަ ހުރީ ވަކި ކޯޗެއްތަ؟ އިބްރާހީމްގެފާނުގެ ފަތްފުށްތަކޭ ކިޔާ އަދި އިސްމާއީލްގެފާނަށް ބާވާލެވުނު ވަޙީއަކީ ވަކި ކޯޗެއްތަ؟ ކައިދާރު އޭގާ ހަމައެކަނި އިބްރާހީމްގެފާނުގެ ހާދިސާތައް ލިޔުނު ނަމަ، ނަފްސުތަކަށް ފަސޭހަވެ ޤަބޫލުކުރަން ރީތިވީސް. އޭގެ ތެރެއިން އިތުރުކޮށްފައިވާ ޙިކްމަތްތަކާ، ﷲ ވޮޑިގެންވާ ކަމުގެ ޚިޔާލުތަކާ، އެއްކައުވަންތަކަމުގެ ހެކިތަކާ، ތަފާތު އަމުރުތަކާ ނަހީތަކަކީ ނަފްސުތައް ބަލައިގަތުމަށް ބުރަ އެއްޗިހިތަކެއް. އެޔަކަށް ޝައުޤުވެރިއެއް ނުކުރޭ. އެކަމަކު އެ ނަކަލުކޮށް ހާމަކުރުމަކީ ބައްޕަ ލޯބިކުރައްވާ ކަމެއް. އަދި ބައްޕަގެ ލޮލުން ކަރުނަފޮދު އޮހޮރުވާ ކަމެއް. އެ ކުޑަ ޔޫސުފަކީ ވަރަށް މަކަރުގަދަ ކުއްޖެއް. އޭނާގެ ބައްޕަގެ ހިތުތެރެއަށް ވަންނާނެ ގޮތް އޭނާ ދަނޭ. އެކަމަކު ކަލޭމެންގެ ތެރެއިން އެކަކު ވެސް އެކަމެއް ނުދަނޭ. ޔޫސުފާ އޭނާ ކޮއްކޮ ދެކެ ކަލޭމެންގެ ބައްޕަ ކަލޭމެންނަށް ވުރެ މާބޮޑަށް ލޯތްބޭ. ކަލޭމެންނަކީ ބޮޑު ޖަމާޢަތެއްކަމަށް ވިޔަސް، ކަލޭމެންގެ ބައްޕަ ހެރީ ބޮޑު އޮޅުމެއްގެ ތެރޭގަ. ޔޫސުފް މަރާލާ! ބިންމައްޗަށް ވައްޓާ ތިރިކުރޭ! އޭރުން ކަލޭމެންނަށް އޭގެ ފަހުން ބައްޕަގެ ލޯބި ލިބޭނީ. އަދި ކަލޭމެންނަކީ ޞާލިޙު ބައެއްކަމަށް ވެގެންދާނެ. ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނު ޢިޝާ ވަގުތުގަ ކުރައްވާ ނަމާދުފުޅާއި ދުޢާ ނިންމަވައިފި. ޔޫސުފްގެފާނު ހުންނެވީ ބައްޕާފުޅުގެ ކަނާތްޕުޅު ފަރާތުގަ ނަމާދުފުޅު ކުރައްވަން. އަދި ބައްޕާފުޅުގެ ނަބީކަމުގެ ނޫރުން ލިބިގަތުމަށްޓަކާ. ހަމަކަށަވަރުން ޔަޢުޤޫބުގެފާނަކީ މި ބިންމަތީގައިވާ ﷲގެ ނޫރުފުޅެއް. ބައްޕާފުޅާ، ޔޫސުފާމެދު އަޅުގަނޑުމެން ރައްކާތެރި ނުވާނެ ކަމަށް ބައްލަވަނީ ކީއްވެތޯ؟ އަޅުގަނޑުމެން އޭނާއަށް ރައްކާތެރިވާނަން. މާދަމާ އޭނާ އަޅުގަނޑުމެންނާއެކު ކުޅެން ފޮނުއްވަވާ. އަޅުގަނޑުމެން އޭނާ ރަނގަޅަށް ބަލަހައްޓާނަން. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ކަލޭމެން އޭނާ ގޮވައިގެން ދިޔައިމަ އަހަންނަށް ހިތާމަވެރިކަން ލިބޭނެ. ކަލޭމެން އޭނާޔާ އަޅާނުލާ ތިއްބާ މިނިކާ ކުއްތާ އައިސް އޭނާ ކާލާފާނެތީ ބިރުފުޅުގަންނަން. އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ އޭނާ ހުއްޓާ. މިނިކާ ކުއްތާޔަށް އޭނާ ގެންދެވޭނެތޯ؟ ޔޫސުފްގެފާނު ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ދަނޑުތަކަށް ގޮސް ކުޅެއުޅުމަކީ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. އަދި އަޅުގަނޑުގެ ހިތަށް ހިތްހަމަޖެހުން ގެނެސްދޭ ކަމެއް. އަޅުގަނޑުވެސް ކަލޭގެފާނުގެ ޒުވާން ދުވަސްވަރު ފެނުނަމޭ ހިތަށް އަރާ. އަޅުގަނޑުގެ މި ބޭބެމެންނަށް ފެނުނު ގޮތަށް. އެ ދުވަސްވަރު ކަލޭގެފާނާއެކު އަޅުގަނޑުގެ ބޭބެމެން ނުކުމެ ކުޅެ އަދި އުފާކުރި. އެހިނދު ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، އެކުދިންނާ އެކުގާ ދޭ. އެއީ ދަރިފުޅު އުފާވާ ކަމެއް ކަމުގަ ވަނީ ވިއްޔަ. ތިމަން ކަލޭގެފާނާ ދަރިފުޅުގެ ބޭބެމެންނަށްވުރެ ﷲގެ ރައްކާތެރިކަން ބޮޑުވާނެ. އެކަލާނގެއީ އެންމެ އޯގާވަންތަ ރަސްކަލާނގެ. އަނެއް ދުވަހުގެ އިރުއެރުމުގެ ކުޑަތަންކޮޅެއް ކުރިން، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބޭބެމެންނާއެކު ވަރަށް އުފާފުޅާއެކު ނުކުމެވަޑައިގެންނެވި. އަދި ޔަޢުޤޫބުގެފާނު އެބޭފުޅުންނަށް އަލްވަދާޢު ވިދާޅުވުމަށް ނުކުމެވަޑައިގެންނެވި. އަދި އެބޭފުޅުންގެ ތުއްޕުޅު ކޮއްކޯފުޅު ރަނގަޅަށް ބެލުމަށް ވަޞިއްޔަތް ކުރައްވާ ވިދާޅުވި، ދަރިންނޭ! ތިމަންކަލޭގެފާނު އެ ތުއްޕުޅު ކުއްޖާ ދެކެ ލޯބިވާ މިންވަރު ތިޔަ ކުދިންނަށް ރަނގަޅަށް އެނގޭނެ. ކޮއްކޯފުޅު ބަނޑުހައިވެއްޖެނަމަ ކާންދޭތި. އަދި ކަރުހިއްކައިގެންފިނަމަ ފެންދޭތި. އަދި ހިނގާ ވަރުބަލި ވެއްޖެނަމަ އޭނާ އުރާލާތި. އޭނާޔާ އަޅާލުން ކުޑަ ނުކުރާތި. ތިމަންކަލޭގެފާނު ތިޔަ ކުދިންގެ މައްޗަށް އަދާކުރަންޖެހޭ ޙައްޤު އޭނާޔަށް އަދާކުރާތި. އަދި ކޮއްކޮ ގޮވައިގެން އަވަހަށް އެނބުރި އަންނާތި. އެ ހުރިހާ ކުދިންވެސް ޔޫސުފްގެފާނަށް އަޅާލާކަން ދެއްކެވި. ބައްޕާފުޅާއި ފެންނަ ހިސާބުން ދުރަށް ދެވެންދެން. އަދި ވަރަށް ދުރު ހިސާބަކަށް ދެވިއްޖެކަން އެނގުމުން އޭގެ ތެރެއިން އެކަކު ޔޫސުފްގެފާނުގެ ހަށިކޮޅުގަ ވަރަށް ބާރަށް ޖެއްސެވި. އެހިނދު އެންމެ ބޮޑު ބޭބެގެ އެހީއަށް އެދިވަޑައިގެން ވިދާޅުވި، ތިއީ ބައްޕައަށްފަހު ތިމަންކަލޭގެފާނުގެ ބަލަދުވެރިޔާ. ތިމަންކަލޭގެފާނުގެ ނިކަމެތިކަމަށްޓަކާ އޯގާތެރިވެ ލައްވާ. ކަލެއާ އަހަންނާ ދެމެދުގަ ތިމާގެ ކަމެއް ނެތް. ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ އަޚު ޔަހޫޒާގެ ގައިކޮޅުގަ ހިއްޕަވާ ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ނިކަމެތިކަމަށްޓަކާ އޯގާތެރިވެ ލައްވާ. ބައްޕަ ޔަޢުޤޫބުގެ ހިތްޕުޅަށްޓަކާ އޯގާތެރިވެ ލައްވާ. ތިހާ އަވަހަށް އެކަލޭގެފާނުގެ ވަޞިއްޔަތާ ޢަހުދު ހަނދާން ނައްތާލީތޯ؟ އޭ އަޚުންނޭ! ﷲ ޙަރާމް ކުރެއްވި ފުރާނައެއް މެރުމަކީ އެންމެ ބޮޑު ފާފަތަކު ތެރެއިން ފާފައެއް. މި ކުއްޖާ ބައްޕަޔަށް ރައްދު ކުރޭ. އަހަރުމެން ކުރަން އުޅޭ ކަންތައް އޭނައަށް އެނގުމަށްފަހުގަތަ؟ މި ހިނގި އެއްވެސް ކަމެއް ބައްޕަޔަށް ނުދެންނެވުމަށް މި ކުއްޖާގެ ކިބައިން އަހުދެއް ހޯދާ. އަހަރެން ހުވާކޮށްފާ ބުނަން، ކަލޭ ތިޔަ އުޅެނީ ޔަޢުޤޫބު ގާތުގަ ދަރަޖައެއް ހޯދަން. މާތް ﷲ ކަންދޭ ބުނަން، ތިޔަ ދެމީހުން ވެސް މަރާލާނަން. އަހަރުމެންގެ މި ރޭވުމުގެ ވާހަކަ އިއްޔެ ނުބުނަންތަ ޔަހޫޒާ؟ މި ކުއްޖާޔަށް ކަލޭ އޯގާތެރިވަނީތަ؟ އޭނާޔާ އަހަރުމެންގެ މައްސަލަ ބާއްވާ. އޭ އަޚުންނޭ! ﷲ ޙަރާމް ކުރެއްވި ފުރާނައެއް މެރުމަކީ ބޮޑު ފާފައެއް. މިހާރު އަހަރެން ކުރަން އުޅޭ ކަންތައް އޭނައަށް އެނގިއްޖެ. ދެން މިކަން ނުކޮށް ހުއްޓައެއް ނުލެވޭނެ. ނިކަން އެދިމާ ބަލާބަލަ. އޭރު ފެންނަނީ ބޭނުން ނުކުރާ ވަޅެއް. އެތާ ހަރުފަޔާ މިނިކާ ޖަނަވާރު އުޅޭނެ. އޭނާ ވަޅަށް އެއްލާލާ. އެތަނުން އޭނާ ކަމެއް ވެއްޖެ ނަމަ، ކަލޭމެން ބޭނުން ކަންތައް ހާސިލްވީ. އޭނާ ދަތުރުކުރާ ބަޔަށް ގެންގޮސްފިއްޔާ، ގެންދާނީ އަނބުރާ ނާދެވޭ ތަނަކަށް. ކަލޭމެންނަށް އޭނާ ކިބައިން ސަލާމަތް ވެވުނީ. އަދި މަރުގެ ދިޔަވެސް ދޭކަށް ނުޖެހޭނެ. ޔަހޫޒާ ހުށައެޅި ގޮތަކީ ރަނގަޅު ގޮތެއް. އެގޮތް އަހަރެން ގަބޫލު ކުރަން. ވަޅަކީ ޔަގީނުން ވެސް މީހާ ކަނޑައެޅިގެން ހަލާކުކޮށްލާނެ ތަނެއް. މަރާލަން ދަތިވަނީ ވިއްޔާ އެއީ އަބަދަށްޓަކާ ނަގާލެވޭ ތަނަކަށް ވާނެ. ވީމާ މިހާރު އެއްބަސްވީ ވަޅަށް އެއްލާލަންތަ؟ އެންމެންނަށް އެއްބަސްވުމަކަށް އާދެވިއްޖެ. އެންމެންނަށް އެއްބަސްވެވިއްޖެތަ ރައުބައިން؟ އާ. އޭނާ އުފުލާލައިގެން ގެންގޮސް ވަޅަށް ވައްޓާލާ. ހަލާކުހުރި. އޭނާ މަރާލުމާ އޭނާ ވަޅަށް ވައްޓާލުން ހަމަ އެއްގޮތް. އަހަރެމެން މީހަކު މެރުމުގެ ކުށާ ދުރުހެލިވާން ވާނެ. މިއޮތީ ވާގަނޑެއް. މި ވަލުގަ ބަނދެފާ ވަޅަށް ތިރިކުރޭ. އޭނާ ގައިގަ ގަމީސް ބާލާ. ޔޫސުފްގެފާނު ހަރު އަޑުފުޅުން ވިދާޅުވި، އަހަރެންގެ ބޭބޭންނޭ، ތިމަންކަލޭގެފާނު ޤަމީސްކޮޅު ދެއްވާ، މިވަޅުގާ ނިވާވަޑައިގެން އިނުމަށްޓަކާ. ތިމަންކަލޭގެފާނު އަވަހާރަވެއްޖެނަމަ، އެއީ ކަފުނެއް. އަދި ދިރިހުރިނަމަ، އެއިން ނިވާ ކުރެވޭ. ވަޅުގެ އަޑީގައި އެބައޮތް ވަރަށް ބޮޑު ގަލެއް. ވަޅުގެ އަޑީގައި ފެން ހުރިހެން ހީވޭ. އެކުއްޖާ ވަޅުގެ މެދާ ހިސާބަށް ފޯރާފި. ހިލަގަނޑު މައްޗަށް ވައްޓާލަން ވާގަނޑު ބުރިކޮށްލާ. އަވަހަށް ބުރިކޮށްލާ. ހަލާކުހުރި. ގާގަނޑު މައްޗަށް ވެއްޓި، ކަލޭގެ ކޮއްކޮ ޗިސްޗިސްވާންތަ ބޭނުންވަނީ؟ މަރުގެ ޒިންމާ ބޮލުގަ އަޅަންތަ ބޭނުންވަނީ؟ ކަންބޮޑު ނުވޭ، ވެއްޓުނީ ފެންގަނޑު ތެރެއަށް. ޔޫސުފްގެފާނު ވަޅުގެ ތެރެއަށް ވެއްޓެމުން ދިޔައިރު، އެކަލޭގެފާނު ކީރިތި ކުރެއްވި އަޑު އެމީހުންނަށް އިވުނު. ނަފްތާލީ، އަވަހަށް މިއޮތް ގާގަނޑު އޭނާގެ ބޯމައްޗަށް ވައްޓާ ޗިސްކޮށްލާ. އޭނާ ސަލާމަތް ނުވާނެ ކަމަށް ޔަޤީން ކުރެވޭތަ؟ އެ ކުއްޖާ ސަލާމަތްވެ ބައްޕަ ކައިރިއަށް ގޮސް މި ވާހަކަ ކިޔާދީފިނަމަ، ބައްޕަޔާ ކަލޭމެން ކުރިމަތިލާނީ ކިހިނެއް؟ އެހެންވީމަ އަވަސްކުރޭ. ކީއްވެ؟ ކީއްވެތަ؟ ﷲ ދެކެ ބިރެއް ނުގަނޭތަ؟ އާޚިރަތަށް އީމާނެއް ނުވަމުތަ؟ ޔައްސާކާ، ތި ބަކަރި ކަތިލާފަ ކުއްޖާ ގަމީސް ތީގެ ލެއިން ރަތްކޮށްލާ. ދެން އަވަހަށް ބައްޕަ ކައިރިއަށް ގޮސް ރޯން ފަށާ. އަދި މިނިކާ ކުއްތާ އޭނާ ކާލާފިޔޭ ބުނޭ. ޔޫސުފްގެފާނު ދެވަނަ ފަހަރަށް ކީރިތި ކުރައްވަން ފެއްޓެވި. އެކަލޭގެފާނު ހުންނެވީ ދިރިހުރުމާއި މަރުވުމުގެ ޙާލުކޮޅެއްގަ. އެކަމަކު އެވަގުތު އެކަލޭގެފާނުގެ ހިތަށް ﷲ އިލްހާމު ކުރެއްވި ދުޢާއިން ހަނދުމަފުޅުވެގެން ދިޔަ. ވަޅުގެ އަނދިރީގެ ތެރޭގަ އެ ދުޢާ ކުރެއްވި. އޭ ދިރިދެމިވޮޑިގެންވާ ޤާއިމުވޮޑިގެންވާ ރަސްކަލާނގެ، އަޅާގެ ހިތުގަ އެހެން އެއްވެސް ފަރާތެއްގެ ވާގިއެއް ނޭދޭ. ހަމައެކަނި އިބަރަސްކަލާނގެ ކިބައިން ވާގިއަށް އެދުމުގެ ހިތް ޖައްސަވާނދޭ. ކޮންތާކަށް ދިޔައީ ޔޫސުފް؟ މިނިކާ ކުއްތާއެއް ކާލީ. މިއޮތީ އޭނާގެ ގަމީސް. މިހުރީ އޭނާގެ ލޭ. ހުވާކޮށްފާ ބުނަން އަހަރުމެންގެ ބަސް ބައްޕަ ގަބޫލެއް ނުކުރައްވާނެ. ހިނގާ ދާން. ޔޫސުފްގެފާނު ޣަރަޤުވެ ވަޑައިގަތުމާ ދެކޮޅަށް މަސައްކަތް ކުރެއްވި. ބޮޑު ހިލައަކާއި ހަމަޔަށް ވަޑައިގެންނެވެންދެން އަދި އެ ހިލައިގެ އެހީގަ އިންނެވި. މާތް ﷲ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި. ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މިކަންތައް އެމީހުންނަށް ނޭނގޭ ގޮތަށް އަންގަވާ ދެއްވާ ހުށީ. ދުރު ވިސްނޭ މީހުން ކަންތައް ކުރާ ގޮތަކީ ތީ. އިޝާ ވަގުތުގެ ފަހުން ބައްޕަ ގާތަށް ދިޔުން ތި ފަސްކުރީ. ހިނގި ކަންތައްތަކާ މެދު އަނދިރީގަ ޢުޛުރުވެރިވާން.